ครับ แม่พรครับ สวัสดีค่ะ หมอรวยเชื่อได้พารวยจ้า ไอ้ปอกพารวยจ้า ครับ วันนี้หมอรวยกับไอ้ปอกเนาะ พากันมาตามแนวทางของเจ้าที่ปู่โสมเฝ้าทรัพย์เด้อนะครับ เจ้าที่ปู่โสมเฝ้าทรัพย์ โสมเฝ้าทรัพย์ ว่ามันเข้าฮานอยเนาะ วันเนาะ จ้า เข้าฮานอย 52 เพิ่น เอ้ย เป็นไรกูว่าซั่น เพิ่นจะได้แก้บ่น้อ มื้อนี้คือทันได้แก้อยู่เด้ โอ้ยเนาะ ว่าแต่เข้าจะแก้โลดเด้ โดน โอ้ย ว่านคุณยายบ่เข้า เพิ่นเข้าน่ะ เอ้า คันเพิ่น เจ้าคือบ่ว่าตัวเก่า ข้อยว่า เจ้าสิได้แตกสามตัว บอกว่า ว้าย มันไปแต่ละมื้อมันบ่คือกันเด้ เพิ่นว่า ว่าซั่นว่าเจ้าที่เนาะ วันเจ้าที่แตกฮานอยเนาะ วันเนาะ จ้า นี่ก็ตามไปแล้วเด้อพี่น้อง ว่าแม่พรไปไสเนาะ คืออยู่เงียบว่าซั่น บ่รถก็ยาก แม่พรก็ยาก โอ้ย เท่านั้น ยากคักขนาดเลยเดี๋ยวนี้ บ่ได้โทรหา ไปโรงเรียนแต่เช้าๆ พุ้นเขา นั่นจ้ะ จั่งสิ ประชุมใหญ่เนาะ กินข้าวแล้วเขาเจ้าก็สิต่ออีกอยู่นี่ นั่นแล้วฮอดค่ำมากเลยมื้อนี้ แต่ปลีกตัวมาเฮือนยายอ่อนซื่อนี่ เออ ทำความเร็วตัวเฮา จ้ะ เดี๋ยวมีโชคมีชัยกันเนาะ แม่น สำหรับ แนวทางของ ข้อยก็บ่ได้โทรไปเลย แต่ปลีกตัวมาซื่อ เจ้าที่ตัวใดแม่พร 456 จ้า 456 โอ้ คือเรียงกันเนาะ ท่านบอกว่า เบิ้ล 66 เด้อ มื้อนี้ ว่าซั่นว่า เบิ้ล 66 บ่ จ้ะ ต้องตัดหลายดอก ว่าซั่นว่า มันเข้าอยู่แล้ว ว่าซั่น คักแท้เนาะ มันบอกว่า กัน 59 เลยเด้อ ค่ะ แต่กัน 59 นะ จ้า 949 ก็ได้ แต่พี่น้องเอฟซีเด้อ กัน มื้ออื่นสิบอกเพิ่น มื้ออื่นสิบอกเราไปรัฐบาลไทยแต่เช้าอยู่ เพราะว่าไปเอามาเก่งๆ เนี่ยนะ หั่นดอก เอาทั้งน้อยทั้งลาวเลยติ มื้ออื่น ว่าซั่นว่า โอ้ คักแท้เนาะ ว่าซั่นว่า ลาวทั้งลาวทั้งไทยไปโลด เอาลาวไทยไปเลย ฮะ ว่ามื้ออื่นมันนั่นตัว มื้ออื่นนั่น มื้ออื่นที่ 30 ออกวันที่ 1 หั่นวะ มื้ออื่น 30 ติ ข้อยบอกเพิ่นใหม่ตัวนี่ สิได้ไปบอกเพิ่นใหม่อยู่หั่น วันนี้ 29 เด้อมื้อนี้ อ้าวติ ข้อยนึกว่า 29 เด้อมื้อนี้ บ่ มื้อนี้ 29 ข้อยนึกว่าอัน 30 เด้อมื้อนี้หั่นดอก เอาเป็นว่าเจ้าที่ให้ 456 เนาะมื้อนี้เนาะ จ้า ผู้ใดมักเลข 6 6 5 เป็น 9 ก็กลับหัวเอาเด้อนะครับ มันเลยกับกันซอย กันจักหน่อย จ้ะ บ่มักนำก็บ่ต้องเอากันเด้อ คำว่ากันนี่บ่มักก็บ่ต้องเอานะครับ บ่มักก็บ่ต้องเอา เอาแต่ตัวหลักๆ เพิ่นเลยก็ได้ 45 46 56 จั่งซี้เนาะ ตัวเน้นเพิ่นก็คือ 456 มื้อเช้านี่หมอรวย ครับ เจ้าอันเห็นเป็นตัวหยัง เจ้าอัน ข้อยสิส่งไปให้เจ้าเบิ่ง อันเต่ามันปีนขึ้นมา อ๋อ ฮอดเทิงเตียงหม่องข้อยนั่งนี่แหม ข้อยแม่นอยู่เด้เรื่องตัวเลข ปีนขึ้นมาบัดนี้เลข ทายส่งมาข้อยโลด มันมีเลขอยู่ตั้งหลายตัว ยังว่าข้อยว่า เจ้าสิตีเป็นเลขหยัง ข้อยสิส่งไปให้เจ้าเบิ่งอยู่นี่ ส่งให้เด้อ ข้อยเบิ่งแม่นอยู่เด้เลขเต่า เอ้า ยังว่าเต่าน้อยเด้เดี๋ยวนี้ เลขหลายตัวคัก นั่นน่ะทางออก ข้อยเบิ่งแม่นอยู่เลขเต่านะ เจ้าเบิ่งกระโดดหมอรวย ข้อย ส่งมาข้อย แม่น หาเจ้าแม่งเบิ่งแม่นบ่ มันไต่งุ่มๆ ขึ้นมาเลยเด้เดี๋ยวนี้ เด้อ ข้อยมีเซนส์อย่างนี้เด้ เรื่องเบิ่งเลขนำนั่นอันนี้นะ จั่งว่า เจ้าเบิ่งก็เด้อ เจ้าสิมีเซนส์บ่ จั่งว่า ป๊าด เลขคือหลายแท้ สร้างเรียงกันสร้างล่างอยู่หั่น เอาคือหลายแท้ ใส่ คืออยู่ในท้องเต่านั่นแหม เอาเด้อนะครับ เจ้าที่ให้มาแล้วเด้อ ปู่โสมเฝ้าทรัพย์ 456 ตัด 45 56 46 นะครับ ส่วนกันคือ 59 49 เด้อนะครับ เบิ้ล 66 โชคให้หมานนำเจ้าที่เพิ่นนะครับ เลขกันบ่มักยาวเนาะ ต้องบ่หลายตัว เอาหมอรวยลงไว้ซื่อ ขอให้โชคดีมีชัยสู่ผู้สู่คน สำหรับแนวทางของเจ้าที่มื้อนี้เด้อนะครับ ด่วนๆ สู่ผู้สู่คน ร่ำๆ รวยๆ เฮงๆ ปังๆ ครับ ขอบคุณหลายๆ แม่พร เจ้า ครับผม สิเอาบ่ เอา เดี๋ยวส่งมาโลด โอเค ครับ สวัสดีครับ จ้ะ